ดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ มาเบิ่งผลมันออกเมื่อคืนนี่พี่น้อง 77 เนาะ 55 23 โอ้ยพี่น้องเอ้ย งวดนี้ก็เข้าแต่เด่นอีกแล้วพี่น้อง เข้าเด่น 2 เนาะ 23 แต่ว่าเจาะบ่เข้าเนาะครับเนาะ ไปกันต่อนะครับเนาะ ของงวดวันที่ 27 จ้ะพี่น้อง สำหรับงวดวันที่ 27 เนาะครับเนาะ สำหรับลาวพัฒนาเฮา เพราะว่ามันออกคู่มื้อเนาะครับเนาะ สำหรับลาวพัฒนางวดวันที่ 27 เด้อพี่น้อง มื้อนี้ 27 สิงหา 69 เด่นนี่บ่เคยหลุดเนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้า งวดวันที่ 27 เด้อครับเด้อนี่ มาเบิ่งตัวเด่นนำกันพี่น้อง บ่เคยหลุดเนาะครับเนาะ สำหรับเด่นนี่ นี่พี่น้องนี่ ตั้งแต่วันที่ 17 มาเนาะ เด่นนี่เข้าตลอดเนาะ ส่วนมื้อนี้เด่น 4 กับ 5 เนาะ เมื่อคืนเด่น 1 กับ 2 มา 2 มื้อนี้เด่น 4 กับ 5 เนาะครับเนาะ เด่น 4 กับ 5 เด้อพี่น้องเด้อ มื้อนี้ เฮาก็มาจับคู่นำกันเลยพี่น้อง ถ้า 4 มาเนาะ 40 46 47 49 ถ้า 5 มา 50 56 57 ชุดสามตัวเนาะ 057 059 สำหรับเด่น เด่น 5 เด้อครับเด้อเนี่ย มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สวัสดีครับ